从今以后，妾身情愿跟随张郎受穷受苦，我再也不回家去了。只是张郎，你我至今无话言。 只得暂时到我自己家中去吧。 如此，一同前往。 不，要是叫你父亲知道了，那怎么得了？ 那也顾不了许多。张郎，你听，锣鼓喧天，一路之上，你我夫妻正看花灯，岂不是好？ 哎，还要看什么花灯？还是赶路的要紧。 今晚之事都是妾身不是，把张郎气成这个样子。如今你我夫妻多看几次花灯，补偿补偿是否？对呀。